살아가시는 홍록기 씨 모십니다. 박수로 보내주세요. 감사합니다. 안녕하세요, 반갑습니다. 홍록기입니다. 잠깐 이 정도 소리 갖고 왔는데 다시 갈게. 안녕하세요, 홍록기입니다. Say ho, say ho, ho, say ho, ho, ho. 소리 질러. 좋습니다. 저는 항상 무대에 쓸 때 무대 위에서 노래 부르는 사람이나 춤추는 사람이나 MC 보는 사람보다 더 중요한 건 이 축제를 뜨겁게 만들 수 있는 건 바로 관객 여러분이라고 생각합니다. 무슨 얘기인지 아시죠? 여러분의 리액션이 크면 클수록 무대 위에서 함께하는 가수들이 더 신납니다. 아시겠죠? 자, 공식적으로 말씀드릴게요. 제 4회 계룡 향적산 봄나들이 오늘 사연을 받겠습니다. 이 벚꽃 정말 좋네요. 날씨도 너무 좋죠? 어제는 사실 좀 추웠어요, 그죠? 너무 추워가지고 걱정을 좀 했는데 오늘은 괜찮아요. 그리고 앞에 사회 보느라고 너무 고생한 우리 성대원 MC님 박수 한번 주세요. 네. 그리고 오디오 감독님 마이크 조금만 더 주세요. 제가 나이가 들어서 잘 안 들려, 내 목소리가. 네, 감사합니다. 그리고 그전에 또 파페라 라클라스의 너무 멋진 무대였습니다. 사실 저는 그 라클라스를 좀 개인적으로 알고 있긴 했었는데 무대 위에서 왜 성악하는 분들이 그냥 막 클래식한 느낌으로만 노래 부르면 정말 재미없는데 일단 이 친구들은 노래도 잘하지만 이게 너무 좋아요. 멘트가 너무 좋았어. 라클라스 더욱더 많이 사랑해 주시고요. 자, 오늘 여러분과 함께 축하 무대 뭐 아시겠습니다만 가수 세 분이 와요. 좋아. 나도 사실 이분들 되게 오랜만에 와서 너무 기분 좋거든요. 그리고 끝날 때 그냥 끝나면 안 됩니다. 오늘 이 자리를 봄나들이를 제가 나이트클럽으로 만들어 드릴게요. 무슨 얘기인지 아시죠? 네, 마무리할 때는 또 이렇게 앉아만 있는 것보다 물론 안전을 위해서 이렇게 막 뛰어나오면 안 되지만 나중에 제가 마지막에 디제잉 할 때는 조금 의자 이런 분위기를 좀 바꿀게요. 누구한테 얘기할 감독님? 네, anyway, 네, 제가 조금 분위기 바꾸겠습니다. 네, 자 그러면 첫 번째 가수 모셔볼까요? 네, 사실 저는 개인적으로 2000년대 함께했던 여성 보컬 그룹 중에 이 그룹을 제일 좋아했고요. 그 다음에 오늘 함께할 이 멤버를 제일 좋아했습니다. 왜? 멤버 중에 막내였어요. 근데 이제 어느새 나는 오랜만에 봐갖고 얘 너무 반갑고 귀여워 그랬더니 얘가 나이가 그럴 나이가 아니더라고. 하지만 목소리는 더욱더 성숙해졌습니다. 여러분, 오늘 이 자리 첫 번째 무대를 장식해줄 오늘의 게스트 소개하겠습니다. 뜨거운 박수 맞으십시오. 시아의 이보람! 습관처럼 왼쪽은 세워줘. 내 여자라서 내가 지켜야 한다고 버릇처럼 말했죠. 좋은 사람 꼭 만날 거라 했는데 그 약속 지키지 못할 것 같아. 내겐 그대가 하나뿐이라 이제는 나를 찾아오지 말라고 가슴에 멍드는 말을 하고서
만나고 이제 말할 수 있는데 그댄 어디 있나요? 좋은 사람 꼭 만날 거라 했는데 그 약속 지키지 못할 것 같아. 내겐 그대가 하나뿐이라 다른 사람 못할 것 같아요. 이제는 나를 찾아오지 말라고 가슴에 멍드는 말을 하고서 지나가는 발소리 그대의 길을 원하고 또 안아줘. 보고파 소리쳐봐도 그리워 불러도 닿을 수가 없는 그댈까봐 이제 나를 잊었나봐. 앉아 앉아. 그대가 못난 바보라고 할까봐 내 사랑 너무나 아낀 것 같아. 괜한 자존심 하나 때문에 사랑한단 말도 못했어. 넌 잊어도 있다는 말도 못하고 그대가 나를 또 찾지 않을까. 지나가는 발소리 그대의 길을 원하고 또 안아줘. 안녕하세요. CI 보람입니다. 반갑습니다. 어제는 날씨가 너무 추워가지고 좀 걱정을 많이 했는데 오늘은 그래도 좀 어제보단 덜 추우시죠? 어제 이 대전 요쪽이 엄청 많이 추웠다고 하더라고요. 그쵸? 내가 와서 따뜻해졌다고? 날씨 요정이야? 아니 그냥 원래 오늘은 따뜻하다고 했어요. 제가 아직 그 꽃 구경을 못했는데 너무 예쁘게 폈네요 여기 진짜. 아니 이 사람들이 왜 이렇게 저희 팬분들이 이렇게 주접이 진짜 꽃이 너무 예쁘네요. 와 이렇게 가족분들과 또 뭐 연인분들과 이렇게 함께 오신 모습들 보니까 참 너무 저도 같이 행복해지는 기분인데 제가 첫 곡으로 들려드린 곡은 많이들 이렇게 따라 불러주셨어요. 시아의 사랑의 인사라는 곡이었는데 많이들 아시죠? 저희 시아가 15년 만에 재결합을 했어요. 그래서 지난 3월 30일에 그럼에도 우린이라는 선공개곡이 발표가 됐고 이제 5월에는 정규 앨범으로 인사를 드릴 텐데 시아 이렇게 사랑의 인사, 뭐 미친 사랑의 노래 등등등 뭐 많은 곡들 많이 사랑해 주셨던 것처럼 시아의 새로 나올 앨범도 많은 사랑 부탁드리겠고요. 제가 무반주로 짧게 이번에 나온 신곡 살짝 들려드리도록 하겠습니다. 그럼에도 우린 끝내 노래할 거야. 상처가 우릴 설명하지 않게. 그럼에도 우린 시간을 건너가 침묵마저 품었던 목소리로 한대꽃이 아니라 계절을 견딘 나무로 지금의 우린 더 깊어지고 있으니까. 그럼에도 우린이란 곡인데요. 많은 사랑 부탁드리겠고요. 잠깐만 좀만 치게 이어서 다음 곡 들려드릴 텐데 이제 제 개인 솔로곡을 들려드릴 텐데요. 두 곡을 이어서 들려드릴 건데
그 뒤에 곡에는 노래 랩이 있습니다. 그래서 여러분들의 도움을 살짝 받아보려고 하는데 아나라는 두 글자만 기억하시면 돼요. 어떻게 하시면 되냐면 아무리 마셔봐도 취하지가 이렇게 하시면 됩니다. 쉽죠? 어렵지 않죠? 다시 한번 아무리 마셔봐도 취하지가 쓰디쓴 독주라도 쓰러지지 이렇게 하시면 됩니다. 오늘 잘하네. 네, 그러면 처음 그 자리에라는 곡과 지금 술 한잔 했어 들려드릴게요. 그대 지금 내 가슴에 들어와 사랑을 말하고 있죠. 꿈이 아니기를 난 기도해봐요. 자꾸 그대란 사람 놓지 말라고 하네요. 욕심을 내라면 바보 같은 말을 하네요. 우연히 다가온 그대 사랑이 왠지 낯설지 않았죠. 하지만 약속된 인연이기에 사랑이 될 줄 몰랐죠. 조금 후면 그댈 보내야 할 텐데 그런 자신이 없죠. 나 홀로 있던 그 자리를 찾아 이제 돌아갈 뿐인데 당연한 일인데 왜 마음이 아프죠. 그대 원하던 사랑을 찾아 이제 돌아갈 뿐인데 행복한 그대를 웃으며 보내야 내게 사랑을 주면 안 되나요? 근데 정말 안 되나요? 이제 난 그대를 이토록 사랑하는데 지금 술한잔해서 다니고 싶어서 사랑을 잊고 싶어서 Remember day 이 나쁜 사람 지켜준 넌 내게만 놓고 아무리 마셔봐도 취하지가 않아 쓰디쓴 독주라도 쓰러지지 않아 Drunken say no water can fight 네 지원과도 so alright 너의 이별은 누구보다 세 아파 나를 미치도록 쳐 비틀비틀 휘청이게 몰아쳐 그래서 난 아파 미쳐 저와 같이 나가고 술을 마실래 마셔봐도 취하지 않네 엉엉한 이 방구석에 앉아 가만히 네 사진을 보내 가끔 너와 헤어짐을 떠올리며 난 후회 술 한 잔도 맛있어 다니고 싶어서 그 사랑을 잊고 싶어서 Remember day 이 미친 사랑 지켜준 넌 내게만 너에게 난 달려가 널 볼 수 있는 건 아냐 네가 보고 싶어서 난 버틸 자신이 없어 너에게 난 달려가 널 볼 수 있는 건 아냐 네가 보고 싶어서 난 오늘도 하늘을 봐 감사합니다. 감사합니다.
왜들 저럴까? 뭐라고 하는지 못 들으셨죠? 제가 물을 마시니까 꽃에 물 줬다고 하는 거예요. 진짜 왜들 저래요? 아유 정말 오글거려가지고 이 꽃이 들은 거 화나겠네 그냥. 아 이렇게 두 곡 이어서 들려드렸는데 혹시 뭐 시아 노래 중에 뭐 좋아하셨던 곡 있으세요? 구두 짧게 들려드릴게요. 높은 구두를 신고 진하게 화장을 하죠. 한눈에 나를 알아보라고 날 보고 네가 흔들리라고. 아니 저 둘이 같이 서 있잖아. 하나 더 여자 자리 마련해볼까? 또 한 번 화장을 하고 다시 나를 안아줄까봐 혹시 네가 흔들릴까봐. 감사합니다. 또 뭐 시아 노래 중에? 응? 결혼할까요? 아, 이 시아 노래 중에 결혼할까라는 곡이 있는데 제가 4월 26일에 리메이크를 해요. 이 노래도 나오면 많은 사랑 부탁드리겠습니다. 그대를 사랑할게요. 영원히 지켜줄게요. 처음과 같은 마음을 매일 선물할게요. 한여름 날에 눈이 내릴 때까지 나의 사랑 변하지는 않아요. 네, 결혼할까요? 라는 곡이었고 미친 사랑의 노래 한번 하고 다음 곡 들려드릴게요. 이 미친 사랑의 노래 할 때는 널 사랑하니까 하면 다 같이 이렇게 한 번만 해주세요. 어렵지 않으시죠? 오케이, 그럼 기대하면서 널 사랑하니까 전부니까 내 삶 널 위해 쓰고 싶어. 10번을 웃고 1000번을 울더라도 너 하나만 사랑하고 싶어. 세상 앞에 크게 소리치고 싶은데 사랑해 사랑해 널 사랑해서 오늘도 살아가. 안녕. 이어서 깜짝이야. 아 시장님 요청곡이 있어요? 사랑이 간다. 아 말하면 안 되나요? 비밀 못 들은 걸로 해주세요. 사랑이 간다. 이 노래를 어떻게 아세요? 저도 가물가물한데. 자, 가사 좀 빨리 줘봐요. VIP님께서 요청을 해주셨는데 가사가 가물가물하니까 이게 저희 앨범의 수록곡인 그쵸? 그래서 이게 보통 수록곡을 녹음을 하면 다시 부를 일이 잘 없어요. 아 프롬해 주신대요. 그렇다 보니까 네, 그럼 이거 프롬 뜰 동안 다른 거 뭐 하고 있어야 되겠네. 응? 트로트 뭐 할까? 아 맞다 그 얘기했지? 나 까먹었다. 트로트 아 그래요 짠짜를 할게요. 짠짠짠하게 하지 말아요. 말없이 그냥 가세요. 짠짠짠 이제 울지 않아요. 잘 가요 안녕 내 사랑. 재밌네. 아직 프롬이 안 떴어. 또 뭐 할까? 응? 뭐 하려고요? 유재? 유재 사람 잘 모르실 것 같은데? 좀 유명한 걸로 해줘봐요. 아 여인의 향기. 오케이 알겠어요. 사랑했었나봐 지우지 못하나봐 힘들었던 일들만 떠올려도 좋았던 기억만 다시 찾아와 나를 더 아프게 하죠. 어떡하나요. 사랑하고 싶은데 죽을 만큼 너무 보고 싶은데 세상에 가장 하고픈 말 애써 참아볼게요.
네, 얼핏 들으시기에 트로트처럼 들리시겠지만 저희 시아 노래입니다. 사랑해 간다라는 노래고요. 이어서 그럼 그때 그 순간 그대로 들려드리겠습니다. 잘 지냈지? 조금 어색해. 요즘 좋아하는 인사하면 사실 궁금한 게 너무 많았는데 한가운데 멍해졌죠. 내려오면 안 되나봐요. 오래된 것 같은 우리 사스럽던 그때가 생각나. 뭐가 그렇게도 할 말이 많아서 밤을 지새우곤 했죠. 그리운 목소리 그리던 얼굴 참 많이도 기다렸어. 다시 만나자는 너의 한마디에 울컥 눈물이 나. 결국 너였던 걸 알아. 기다림의 끝은 기적이 되고 기적 같은 우리는 용처럼 서로를 알아보고 그렇게 눈앞에 서 있죠. 우리 사랑했던 우리 다시 만나. 그때 그 순간 그대로 사랑했고 사랑할 거니까. 집에서 노래 그때 그 거리를 이제 혼자 아닌 너와 둘이 걸어. 다시 오른쪽에 나란히 발 맞춰 같은 노래를 부르죠. 그리운 만남을 그리던 날들 참 많이도 기다렸어. 다시 너를 만나 더욱더 소중해. 같은 맘이란 걸 알아. 기다림의 끝은 기적이 되고 기적 같은 우리는 용처럼 서로를 알아보고 그렇게 눈앞에 서 있죠. 우리 사랑했던 우리 다시 만나. 그때 그 순간 그대로 사랑했고 사랑할 거니까. 처음 느낀 그대로 설렘이 가득한 날 고마워. 다시 돌아와줘서 그때 그 순간처럼 날 안아줘. 결국 기다림의 끝은 기적이 되고 기적 같은 우리는 용처럼 서로를 알아보고 그렇게 눈앞에 서 있죠. 우리 사랑했던 우리 다시 만나. 그때 그 순간 그대로 사랑했고 사랑할 거니까. 아, 원래 내려가서 좀 이렇게 좀 돌아다니고 싶었는데 내려가면 안 되나 봐요. 이게 하울링이 너무 심하게 나가지고. 아, 아쉽네요. 자, 이어서 한 곡 더 들려드리고 네, 그 다음에 또 신청곡을 받아보도록 할게요. 당신을 위하여 들려드리겠습니다. 마음을 모아서 당신의 귓가에 다가가 말하고 싶어. 그대 기다리며 오래 간직했던 나의 속삭임을
향적산 봄나들이 축제 이렇게 초대 받아서 4곡을 들려드렸는데 이제 마지막 곡만 남았어요. 안 하시면 빨리 한 곡 하고 갈게요. 혹시 뭐 또 다른 거? 응? 핫걸이요? 진심으로? 여성시대는 이 마지막 곡을 할 거예요. 아, 핫걸은 넣어도. 어? 잘 안 들려. 응? 여기쪽에서 뭐라 하셨는데? 어? 그래도 좋아. 나 그래도 좋아. 나 아파도 좋아. 언제까지 함께 할 수만 있다면 기다림에 지쳐가도 내가 쓰러져도 너를 사랑할 수만 있다면. 네, 여기까지만. 이게 꼭 시아 노래를 신청해야 되는 건 아니에요. 없어요? 밤하늘의 별을? 밤하늘의 별을 따서 너에게 줄래. 너는 내가 사랑하니까 더 소중하니까 오직 너 아니면 안 된다고 외치고 싶어. 그저 내 곁에만 있어줘. 떠나지 말아줘. 또 없어요? 미워요? 사랑한다고 하더니 나를 떠나가버린 그 사람 지켜준다고 약속하더니 나를 울리고 떠난 그 사람 바람아 불어라. 그리운 이 내 맘 전해지도록 난 이미 있는 곳 너는 알고 있잖아. 네, 그럼 이제 마지막 곡 들려드릴 텐데 원더우먼 여성시대 이렇게 2곡을 들려드릴 텐데요. 원더우먼 가사가 여자들아 기죽지 마라 당당하게 외쳐라 남자들아 비켜라 이렇게 돼요. 그래서 한 번은 이렇게 하고 한 번은 남자들아 기죽지 마라 당당하게 외쳐라 여자들아 비켜라 이렇게 할 건데 우리 여성분들 남성분들 한번 나눠서 한번 해볼까 해봅니다. 자, 여성분들만 한번 해볼게요. 하나 둘 셋. 이 노래 잘 모르시나 본데? 남자분들 한번 해볼까요? 하나, 둘, 셋! 네. 저분들에게도 굉장한 용기가 필요해요. 우리 비웃지 않게. 자, 그리고 우리 여성시대라는 노래에 가면 우리 아까 아나 한 거 기억나시죠? 그거를 외로워도 울지 아프지 이렇게 해주시면 됩니다. 자. 이렇게 아름다운 정말 봄날에 이렇게 꽃이 핀 향적산 나들이 봄나들이 축제에 초대해 주셔서 너무너무 영광이었고요. 꽃 구경도 예쁘게 하시고 준비된 행사 부스에서 먹는 관람도 하시고 좋은 시간 보내셨으면 좋겠고 저 가수 보람도 그리고 시아도 많은 사랑과 관심 부탁드리겠습니다. 그럼 마지막 곡 들려드리고 인사드리겠습니다. 감사합니다. 여자들아 기죽지 마라 당당하게 외쳐라 남자들아 비켜라. 여자들의 네가 더 멋있잖아. 사랑보다 강하잖아. 사랑에 차여도 괜찮아. 세상에 본 남자이니까 끝까지 이별 듯 그냥 눈물 듯 얼마든지 부딪혀도 괜찮아. 아침에는 듯백을 메고 제일 아끼는 예쁜 옷 입고 자주 가는 바의 모양 마티니 한 잔을 마시는 거야. 사랑은 유행가보다 더해 빠르게 변하잖아. 사랑이 실패해도
취한 여자 내 속을 쌀있게 살아갈래 자유롭게 즐겨볼래 자 우리 오늘 오신 분들 다 같이 소리 질러! 화장하고 머리를 자르고 멋진 여자로 태어날 거야 당당하게 좀 더 꿋꿋하게 두 번 다시는 날 울지 않아 예쁜 구두를 신고 유행하는 옷 입고 거리 나서본다 날 보는 사람들의 시선이 싫진 않아 나는 예쁘니까 아직 시간이 많은데 되는 걸 몰라서 외로워도 울지 않아 아프지 않아 내 인생을 사는 거야 화장하고 머리를 자르고 멋진 여자로 태어날 거야 당당하게 좀 더 꿋꿋하게 두 번 다시는 난 울지 않아 라라라라라라라라라 나를 위해서 난 변할 거야 처음부터 시작하는 거야 가슴을 펴고 난 웃는 거야 라라라라라라라라라 오늘부터 난 행복할 거야 실패 따위 두렵지는 않아 멋진 인생을 난 살 테니까 감사합니다. 네, 다시 한번